హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈరోజు ఏడికి వెళ్తున్నామంటే ఒక సర్ప్రైజ్ ఉంది, అక్కడికి వెళ్తున్నాము. సో వీడియోని కంటిన్యూ చేస్తాను చూడండి ఫ్రెండ్స్. సర్ప్రైజ్ ఏంటో తెలుసుకోవాలంటే వీడియోని ఎండ్ వరకు చూడాలి. సో అందరు వెళ్తున్నాము, చిన్నపిల్లలు కూడా ఉన్నారు, మా అక్క వాళ్ళ పిల్లలు అందరూ వచ్చారనమాట. సో ఎక్కడికి వెళ్తున్నామో ఏంటనేది వీడియోలో షేర్ చేస్తాను చూడండి ఫ్రెండ్స్. అలాగే మా శ్రేష్ట చూడండి బోండా తింటుంది. ఇక్కడ ఆపినామన్నమాట కారు, పిల్లలు టిఫిన్ చేయడానికి వెళ్ళారు. చిన్న పాపగా అయితే పడుకుంది. హాయ్ ఫ్రెండ్స్ అను. హాయ్ ఫ్రెండ్స్. నేను మా అక్క, మా పెద్దక్క, మా చిన్నక్క పెద్ద కొడుకు అనమాట. ఏం పేరు నీ పేరు? సాకే తిని పేరు. ఇంకా చిన్నోడు అక్కడ తింటుండు ఫ్రెండ్స్. శ్రేష్టమ్మ హాయ్ అన్న. అన్న హాయ్ అండి. శ్రేష్ట అల్లది హాయ్ అంటుంది. శ్రేష్ట హాయ్ అంటుంది. అది అన్న. ఈయన ఎవరమ్మా? అన్న. అన్నాను. చిన్న పాప క్యూట్గా పడుకుంది. ఇంకా అక్కడ టిఫిన్ తింటారు అనమాట చిన్నపిల్లలందరూ. మా అక్క వాళ్ళ పిల్లలు వచ్చారు. సో వాళ్ళందరూ ఈరోజైతే పెద్ద సర్ప్రైజ్ ఉంది ఫ్రెండ్స్. చూడండి, వీడియోని కంటిన్యూ చేస్తాను. ఇంకా ఇక్కడ ఉన్నారు చూడండి మా అక్క వాళ్ళ పిల్లలు టిఫిన్ చేస్తున్నారు అనమాట. ఇక్కడ ఫుడ్ ట్రక్ ఉంది, ఇక్కడ ఆగినాం రోడ్ సైడ్. సో మేమైతే కార్లో కూర్చున్నాం ఫ్రెండ్స్. శ్రేష్ఠ అయితే బోండా తింటుంది అనమాట బిజీగా. ఆయనరా గాడు హాయ్. వీడు మా పెద్దక్క చిన్న కొడుకు అనమాట. సో మొత్తానికి లొకేషన్కి అయితే వచ్చాం ఫ్రెండ్స్. ఎక్కడికి వచ్చామంటే చూపిస్తాను చూడండి. మహీంద్ర షోరూమ్కి వచ్చామన్నమాట. సో మేము న్యూ కార్ తీసుకుంటున్నాము అందుకోసమని. సో ఈ సెకండ్ ఫ్లోర్లో ఉంది, అందుకని పైకి వెళ్తున్నాము. శ్రేష్ఠ ఎంత బాగా నడుస్తుంది చూడండి వాళ్ళ అన్నయ్యలతోటి. ఇద్దరు అన్నయ్యలు, మా చిన్నక్క వాళ్ళ కొడుకులు అనమాట వీళ్ళిద్దరు. వస్తున్నాడు పా, అన్న వస్తున్నాడు పా. సో ఇక్కడైతే వెయిట్ చేస్తున్నాము. ఇంకా చాలా ఫార్మాలిటీస్ ఉన్నాయి కదా, అవన్నీ కంప్లీట్ చేసుకొని వస్తాను చెప్పారు మా హస్బెండ్. ఇక్కడ వెయిట్ చేస్తున్నాం అనమాట. సో ఇంకా ఇద్దరు ఎవరైనా అంటే మా పెద్దక్క వాళ్ళ కొడుకులు వీళ్ళిద్దరు ఇద్దరు వచ్చారనమాట. సో అక్కడ వెయిట్ చేస్తున్నాము. ఇదే శాంపిల్ కారు మాది, కాకపోతే బ్లాక్ అది. సో ఇక్కడ వెయిట్ చేస్తున్నాము. పిల్లలు అయితే చాలా అల్లరి చేస్తారు అనమాట. శ్రేష్ఠకి తోడుగుంటారు కదా అని తీసుకొచ్చామన్నమాట చిన్నపిల్లల్ని. ఇంకా ఆమెకి ఒకటి ఉంటే బోర్ వస్తుంది కదా, సతాయిస్తుందని ఇంకా వీళ్ళని తీసుకొచ్చాం మా అక్క వాళ్ళ పిల్లల్ని. మరి మంచిగా కూర్చోబెట్టు. చిన్న పాప పడుకుంది రో మంచిగా. శ్రేష్ఠ అలా చేస్తున్నావా? ఇక్కడ చూడమ్మా. అలా కూర్చోబెట్టాలంటారు.
శ్రేష్ట ఎందుకు అల్లరి చేస్తున్నావు? సో ఈ కార్ కొత్తగా లాంచ్ అయింది కదా, సో 3 months బ్యాక్ మేము బుక్ చేసామన్నమాట. సో ఇప్పుడు ఫెస్టివల్ 26 నుంచి డెలివరీ ఇచ్చారు. సో మేము ఫెస్టివల్ టైంలో దసరా అప్పుడు మేము దసరా సెలబ్రేట్ చేసుకోం కదా, ఇలాగో ఆ రోజు వెళ్తే బయటికి బాగుంటుందని ఆ రోజు తీసుకున్నాం ఫ్రెండ్స్. సో శ్రేష్ఠ అయితే ఫుల్ అల్లరి చేస్తుంది. వీడియోని కంటిన్యూ చేస్తాను చూడండి. చెల్లిని చూడు, చెల్లి చూడరా. ఇంకా మా చిన్న పాప స్వేచ్ఛ చూడండి ఎంత బాగా కూర్చుందో. మా అక్క వాళ్ళ కొడుకు దగ్గర, వాడి పేరు అరుణ్ అనమాట. మంచి కూర్చుంది అనమాట. ఎంత అల్లరి కూడా చేయలేదు. ఇంటికి వచ్చేంత వరకు కామ్గా ఉంది అనమాట. మేము వీడియోస్ తీసుకోవడానికి, ఫొటోస్ తీయడానికి ఎంత అల్లరి చేస్తుందో అనుకున్నాను. సో ఫైనల్గా అయితే కామ్గా ఉంది. ఆమె చాలా కోఆపరేట్ చేసింది అనమాట ఇంటికి వచ్చేంత వరకు. సో ఇది లిఫ్ట్లో వెళ్తున్నాం అనమాట గ్రౌండ్ ఫ్లోర్లోకి. సో డెలివరీ కార్స్ అన్ని గ్రౌండ్ ఫ్లోర్లో ఉన్నాయి. సో అందుకని వెళ్తున్నాం. పిల్లలు చూడండి ఎట్లా చూస్తున్నారు. మొత్తానికైతే వచ్చేసామన్నమాట. సో ఇక్కడ కార్ని నీట్గా తుడుస్తున్నారు ఇంకొకసారి, అన్ని ఎక్స్ట్రా ఫిట్టింగ్స్ అన్నీ చేసిన తర్వాత. సో ఇది ఫ్రెండ్స్, ఇంకా వీడియోని కంటిన్యూ చేస్తాను చూడండి ఫ్రెండ్స్. ఇంకా మా పిల్లలు ఎట్లా అల్లరి చేసిరు ఇంకా అని. మా ఆయన అయితే కార్ తీసుకుంటా అన్నప్పుడు మాత్రం నాకు నచ్చలేదన్నమాట. ఎందుకంటే ఆల్రెడీ మేము తీసుకున్న కారు 1 year అయింది. సో అది చాలా బాగుంది, నాకైతే చాలా ఇష్టం అనమాట షిఫ్ట్ కారు. సో అది ఇంకా పాడగలేదు కదా, ఇంకా బాగుంది కదా, దాన్ని వాడుకోవచ్చు కదా అని అనుకున్నాను. సో నాకైతే ఇష్టం లేకుండా వెళ్ళేంత వరకు. సో ఈ కార్ చూసిన తర్వాత నాకు కూడా నచ్చింది ఫ్రెండ్స్ మొత్తానికి. ఇంకా తర్వాత బెస్టే అనుకున్నాను. సో మొత్తానికి ఇలా జరిగింది. సో ఇంకా వీడియోని కంటిన్యూ చేస్తాను చూడండి. ఫోటో దిగండి.
మొత్తానికైతే కార్లో ఎక్కామన్నమాట. కార్ బయలుదేరుతుంది, ఇంకా ఇంటికి వెళ్ళాలి. సో ఇది ఫ్రెండ్స్ మొత్తానికి అయితే వీడియో. ఇంకా నేను వీడియోని షేర్ చేస్తాను, చూడండి. ఈ క్లిప్ ఏంటంటే కొత్త కార్లో అనమాట. కొత్త కార్లో ఎక్కిన తర్వాత ఇది వీడియో తీసామన్నమాట. ఇంకా చిన్న చిన్న పిల్లలందరూ వెనుకకున్నారు చూడండి. వాడు రిషి, మా తోటి కోడలు కొడుకు, ఇంకా పిల్లలందరూ చిన్న పిల్లలందరినీ వెనుకకి వేసామన్నమాట. సో పడుకుంటారు కదా అట్లని. స్వేచ్ఛ చూడండి ఎట్లా చూస్తుంది. ఇప్పుడు లేచింది అనమాట. చేచు చెల్లిని ఎవరు ఎత్తుకపోయారు, ఇక్కడ చూడు, నాన్న చూడమా. సో వచ్చేటప్పుడు మాత్రం పాత కార్లోనే వచ్చాము. ఇంకా తర్వాత ఇది తీసుకున్న తర్వాత అది వాళ్ళకి ఇచ్చేసామన్నమాట. సో మొత్తానికి ఇది ఫ్రెండ్స్ వీడియో, ఇవాళ వీడియో. సో వీడియో మీకు నచ్చింది అనుకుంటున్నాను. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే ఇంకో కొత్త వీడియోతో మేము ముందుకు వస్తాము. అంతవరకు చూస్తూనే ఉండండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.